안녕하세요. 분당구 서현동 풍래마이온 오피스텔 FM 인테리어입니다. 오늘은 풍래마이온 플러스 22평 B타입 수리 영상 좀 보내드릴게요. 여기 풍래마이온이 지금 연식이 좀 오래돼가지고 지금 한참 수리를 많이 하시죠. 여기 문제가 뭐냐면은 일단 에어컨이 순행식 에어컨이에요. FCU라고. 그래가지고 좀 오래되다 보니까 누수 같은 것도 있고, 그리고 냄새도 좀 나고 좀 많이 습하죠. 그래서 요즘은 이제 에어컨을 천장으로 올리고 그만큼 공간을 또 활용을 하거든요. 그 있던 자리를 철거하고 그런 작업을 많이 하고, 그 다음에 화장실이 UVR이라서 플라스틱 화장실이에요. 그래서 이제 플라스틱을 갖다가 공장에서 한 요 정도 크기로 와가지고 이제 그거를 실리콘으로 붙이는 거예요. 그리고 이제 독이 안 치고. 근데 문제점이 뭐냐면은 플라스틱이다 보니까 타일 같은 것도 많이 이제 깨지는 게 많고, 바닥 같은 것도 많이 울렁울렁하고 좀 냄새도 많이 나는 편이에요. 그래서 이제 수리를 하면은 습한 것도 좀 덜하고 많이 좋더라고요. 그리고 또 저 같은 경우에는 이제 싹 철거하면은 이쪽 벽면은 다 석고보드예요. 그냥 석고보드고 이제 방수도 안 돼 있고 그냥 석고보드 면인데, 거기다가 이제 저도 여기 여러 업체를 써봤거든요, 인부들을. 근데 이제 어떤 분들은 이제 뭐 방수 석고보드 치고 거기다가 타일 붙이시는 분들도 있고, 그 다음에 이제 어떤 분들은 이제 조적을 해야 된다. 그래서 조적을 해가지고 타일을 붙이죠, 이제. 근데 이제 조적을 하면 아무래도 단가는 좀 이제 올라가는데 그게 좋은 것 같아요. 그냥 기존의 타일 그 상태에서 방수 석고보드 치고 하면은 별로 수리의 의미가 별로 그냥 좀 많이 떨어지는 것 같아요. 그러니까 조적으로 하면은 거의 그냥 세면이에요. 그냥 치면은 거기다가 이제 타일을 떠바리로 해서 이제 붙이죠. 이제 떠바리를 하면 아무래도 한 이 정도 여유가 있으니까 면도 깨끗이 나오고, 기존에 이제 그 석고보드에다 붙이는 것보다는 아마 깨끗이 나와요 또. 그리고 아무래도 튼튼하고. 그래서 그걸로 하는데 단가가 좀 세죠. 그리고 타일도 붙이고, 그리고 이제 싱크대도 여기가 원래 가벽이 있던 부분이거든요. 이만큼이 가벽이 있는데 가벽을 철거하고 싱크대를 확장을 했죠. 그래서 이제 식탁 놓기는 좀 애매하니까 여기서 식사를 많이 하세요. 이제 여기가 식탁이 되는 거예요, 이제. 그리고 여기서 이제 설거지 바로 놓고, 그리고 저쪽 바깥 가벽도 철거하고 새로 세운 거예요. 얇게. 그러니까 아무래도 기존에 있던 것보다는 깨끗하고 좀 공간 활용도도 좀 있고 또 이제 좋아진 거죠. 뭐 어차피 수리는 이제 기존에 있던 것보다 좋으려고 수리를 하는 거니까 이렇게 수리를 했습니다. 그리고 여기는 이제 올수리 중에서도 거의 특 올수리죠. 이제 이렇게 하는 세대가 몇 세대 안 되거든요. 그 여기 주인분이 이제 집에 좀 퀄리티를 좀 높이자. 그러면 아무래도 새도 잘 나갈 테고, 그리고 이제 또 수리에 대한 신경도 안 쓰고, 물론 수리 뭐 장고장 나고 뭐 수리 나면은 제가 와서 물론 봐드리겠지만, 또 이제 아무래도
이 집에 대해서 신경을 안 쓰시는 거죠, 이제. 수리가 다 돼 있으니까. 그리고 여기 판교나 정자동 같은 데는 요즘 보면은 수납식장이 많잖아요. 대신 좁아요, 되게. 근데 풍림 같은 경우에는 공간이 되게 좀 그런 수납 같은 건 별로 없는데 공간이 좀 넓어요. 활용도가 좀 많죠. 그리고 이제 수리를 딱 돼 있으면은 제가 생각할 때는 여기가 훨씬 나은 것 같아요. 수리해도 티도 나고, 그리고 좀 많이 뚫려 있고, 수리를 하면 벌써 이제 문 열고 딱 들어올 적에 화나잖아요. 그리고 LED는 이제 면조명으로 다 붙이고, 그리고 인터폰, 보일러 스위치, 그 다음에 스위치 콘센트 싹 갈고요. 기존에 있는 벽에 있는 거 아니면 뭐 여기 자재 같은 거는 이제 기존에 있는 건 하나도 없다고 생각하시면 되죠. 이제 싹 갈아엎은 거죠. 이제. 그러면 하나하나 제가 설명드려 볼게요. 예, 먼저 에어컨을 설명드릴게요. 에어컨은 LG 휘센 13평형이고요. 점검구. 근데 에어컨 작업 중에 좀 중요한 부분이요. 이 에어컨 박스를 철거하고 단열을 해야 돼요. 여기가 외벽 그냥 판넬에다가 한 3cm 정도 단열재 붙어 있는 게 다거든요. 그래가지고 단열을 안 하면은 많이 춥죠. 그러니까 기존에 사시던 분들이 많이 춥고 습하다는 소리가 아마 많이 나오거든요. 그래서 단열을 여기는 제가 여기가 좀 확장됐죠? 단열을 한 20cm 정도 단열이 들어간 거예요. 20cm 정도 단열이 들어가서 여기 마무리하고, 그 다음에 위에는 이제 합판으로 마무리해가지고 뭐 결로 생기고 그러더라도 이제 좀 튼튼하게. 그리고 샤시도 원래 여기가 파란색이었는데 필름으로 마무리했죠. 여기 에어컨은 작년에 올린 거예요. 작년에 에어컨 올리고 세입자 들어온다 그래가지고 올수리 안 하고 그냥 새를 놓은 거죠. 그리고 올해 이제 세입자 나가가지고 올수리 들어간 거고요. 그다음에 점공구. 이 점공구가 뭐냐면은 이게 순환식이라서 여름에 되면은 밑에서 차가운 물을 펌프로 올려줘요. 그러면은 여름에는 틀어주고 겨울에는 잠궈야 되거든요. 저 밸브로 열었다 닫았다 하는 거예요. 지금은 닫아놓은 상태고요. 작년에 했는데 누수도 없고 깨끗해요. 작년에 에어컨을 거의 한 20대 정도 올린 것 같은데, 업체를 3군데를 나눠서 했어요. 왜 그러냐면은 검증을 하려고 검증이 안 돼가지고, 역시 한 업체는 물이 좀 누수가 있더라고요. 그래서 그 업체는 탈락시키고, 그 다음에 한 업체는 또 가격이 너무 세요. 기술에 비해서. 그리고 이제 한 업체를 지금 선택을 해가지고 작업을 하는 거죠, 지금 이제. 에어컨 리모컨. 리모컨도 여기다 붙여놔야지, 만약에 안 붙여놓으면은 잊어버려요. 세입자가 이제 어디다 처박아 놓고 이제 겨울에, 그러면 이제 이사 갈 때 보면 없을 때도 있어요. 그러면 이제 골치 아프죠. 이제 또 사와야 되니까. 여기 자리가 딱 있으니까, 아, 이 자리구나. 이렇게 딱 꽂아 놓으면 이제 잊어버리지 않고, 그렇죠, 이제.
그리고 여기는 콘센트 스위치를 싹 갈았는데 단가는 있어도 좀 튼튼한 걸로 했거든요. 뭐 이쁘기도 하고. 인터폰, 보일러 스위치. 그 벽에 있던 거는 기존에 있던 건 다 철거하고 새로 했다고 보시면 돼요. 싱크대 있고. 싱크대도 확장을 해가지고 좀 많이 넓어졌죠. 확장을 하니까 타일도 이만큼 나오고, 그 다음에 요 밑에도 타일을 같이 연결을 해가지고 이렇게 깨끗하게. 여기서 식사하시고 그러시면은 뭐 발 닦고 그렇잖아요. 뭐 무릎 같은 데 닦고 그러면은 이제 벽지면 아무래도 때가 많이 타니까 밑에까지 타일을 했죠, 이제. 인덕션 2구. 인덕션 2구 할 적에는 배선은 따로 빼줘야 돼요. 이게 출력이 좀 세가지고 배선을 갖다가 같이 이렇게 콘센트에 여러 개 껴놓으면은 저 배전반에서 저거 나갈 수가 있어요. 그리고 중요한 게 뭐냐면은 이 보일러 그 온수배관이 밑에 다 있거든요. 싱크대 밑에. 근데 수리하실 적에 이 구동기를 항상 되나, 가동이 제대로 되나 안 되나를 확인을 해야 돼요. 여름에 수리할 적에는 보일러 가동이 안 되니까 그냥 넘어가거든요. 근데 이걸 갖다가 수리할 적에 꼭 확인을 해주고 작동이 되나 안 되나. 지금 불이 들어왔죠? 제가 온도를 약간 올려가지고 이게 이제 밸브를 열은 거예요. 이게 기능이 뭐냐면은 저 스위치에서 온도를 맞춰 놓으면 그 온도에 맞춰서 센서로 열었다 닫았다 해주는 거예요, 이제. 온도가 높으면 좀 이제 닫아주고, 온도가 낮으면 열어주고, 그걸 기능을 하는 거예요, 이게. 그리고 배선도 위로 다 이렇게 해주셔야 돼요. 안 그러면은 쇼트 나면은 저 배전반에서 이제 스위치 나가고, 그 다음에 이제 여기 이게 나갈 수가 있어요. 구동기가. 이게 스파크에 약하거든요. 그리고 배관도 한번 뚫어주는 게 좋죠. 기계로 한번 뚫어주고, 어차피 수리하는 거 나중에 배관 막히면은 뚫기도 힘드니까 미리 한번 뚫어주고 그런 것도 해주는 게 좋죠. 깨끗하죠? 그리고 문도 세게 안 닫히게, 자연스럽게 닫히게. 요즘 자재가 좋아져가지고 그리고 세탁기도 중요한 게 여기 설치를 해놓으면은 이 윗부분이 그냥 뚫려 있거든요. 근데 이거를 막아야 되는데 세탁기 바싹 붙이면은 빨래하면서 이게 흔들리거든요. 그럼 떨어져요, 이게. 그래가지고 한 5mm 정도로 이렇게 싹 마무리를 해주는 게 깨끗하죠. 안에도 안 보이고. 그다음에 냉장고. 그리고 요쪽 벽도 철거를 하고 다시 해가지고 좀 얇게. 원래는 한 이 정도 나오거든요, 이게.
다음에 욕실을 볼게요. 이 보시면 욕실이 천장이 좀 높아졌죠. 이게 한 요 정도였어요. 2m 10에서 한 15 정도 사이였는데 높이가 한 20cm 정도 올렸죠. 위로 올리니까 욕실 천장도 높아졌어요, 되게. 그리고 중요한 게 문틀이 많이 두꺼워졌죠. 문틀이 원래 한 요 정도였거든요, 요 정도. 근데 벽돌 조적하고 타일 붙이고 그래가지고 이 문틀 규격이 19.5에서 19.5 있고 그 다음에 21cm가 있어요. 이건 21cm 틀이에요. 그러니까 19.5나 21cm나 둘 중에 하나 하는데 여기는 조적이 좀 이렇게 두껍게 돼가지고 그래가지고 21cm 문틀로 했고요. 그러니까 수리한 집 보면은 이 문틀이 얇다. 그러면 거의 그냥 석고보드에다 붙이셨다고 보시면 돼요. 조적하고 타일 붙이면은 기존에 보다 튀어나온다고요. 그래서 문틀을 필히 갈아줘야 돼요. 변기는 아메리칸 스탠다드 들어갔고요. 세면대도 수건장 그 벽이 조적을 해가지고 거의 그냥 튼튼하죠. 그리고 샤워기 위치가 원래 저 정면으로 돼 있었어요. 정면에서 샤워를 하면은 이 바깥으로 물이 튀잖아요. 그래가지고 이쪽으로 붙이면은 물이 안쪽으로 향하게. 그리고 파티션이나 샤워부스를 하는 경우도 있는데 그게 처음에는 이쁜데 좀 지나면 거기가 막 실리콘 같은데 탓하고 좀 이렇게 많이 습해지는 것 같더라고요. 그래가지고 저는 웬만하면은 부스를 안 하는 방향으로 해가지고 물 방향을 조절해가지고 그렇게 사용하시는 게 훨씬 나은 것 같아요. 그다음에 구배도 잘 잡혀 있고 여기서 저쪽으로 가고 여기서 저쪽으로 가고 문은 필름 처리했고요. 분전반 케이스, 인터넷 케이스, 간접 조명 들어가고요. 발장. 그다음에 벽은 필름으로 마무리했고요. 거울이 좀 크죠? 이번에 좀 큰 걸로 했는데 괜찮은 것 같아요. 번호키는 삼성 푸시앤풀. 그리고 현관 고무도 바꿔주고. 저걸 안 봐가지고 냄새 나더라고요. 오래돼가지고.
풍림아이원 22평 B타입 수리 동영상 올려드렸습니다. 감사합니다.